subscribe. హే గాయ్స్, వెల్కమ్ టు అవర్ ఛానల్ పీవీ బ్లాగ్స్. నైట్ మొత్తం ఫుల్ అయితే నిద్రపోయాం. హాస్టల్ నుంచి బయట వచ్చి చూస్తే వామ్మో వర్షమా ఇది. తెలుగు వాక్యం సైకిల్ ముఖ్యం అన్నట్టు ఈ తాత మాత్రం సైకిల్ వదులుకుంటే తోసుకొని వెళ్తున్నాడు. ఇంతలో సిగ్నల్ రావట్లేదని ఆంటీని చూసి ఆంటీ కనిపించింది. నేనేమో ఆంటీ వెనుక వస్తున్నా వచ్చేస్తున్నా టాడా. సైకిల్ రాజా అయితే ఇంకా వెళ్తూనే ఉన్నాడు చూడండి. అరే మస్తు వెళ్తున్నాడు అసలు. ఆగు రుక్కో రుక్కో రుక్కో. ఏంట్రా మీరు ఇంత టాలెంటెడ్గా ఉన్నారు అంటే నా ఫ్రెండ్ బయటకు వచ్చేసింది హాస్టల్ నుంచి. అయితే అయింది కానీ మచిలీపట్నం బీచ్ రోడ్డు మీదకి వచ్చేసింది. ఇంతలో ఇటు చూస్తే వానే రాని వరదైపోని నా పని నాది ఫోన్ మాట్లాడుకుంటున్నాడు. మిస్ యూ ఆల్. నెక్స్ట్ వీడియోలో కలుసుకుందాం విత్ పవి.